오늘 영상 중반부 한 20분 때부터는요, 진짜 말 그대로 인생 치트키 같은 실전 방법들이 쏟아져 나올 겁니다. 제가 에고랑 협상하면서까지 아껴뒀던 그 노하우들 다 담아놨거든요. 만약에 이 영상 중간에 끝이잖아요. 그럼 여러분은 오늘 수백만 원, 아니 그 이상의 가치를 그냥 바닥에 버리고 나가는 거나 다름없습니다. 믿져야 본전이라는 마음으로 제 말 한 번만 믿고 끝까지 들어보세요. 단언컨대 이 영상 하나가 여러분 인생의 방향을 완전히 틀어버리는 운명의 분기점이 될 수도 있습니다. 여러분 오래 기다리셨죠? 사실 오늘 영상 대본 이미 2주 전에 완성됐었어요. 근데 왜 이제야 가져왔냐고요? 솔직히 고백할게요. 제 에고가 이 내용 공짜로 풀기 아깝다고 고집 피우는 바람에 달래고 협상하느라고 시간이 좀 걸렸습니다. 오늘 영상에서는요, 개개인의 무의식이 어떻게 동기화되는지 1번 차크라를 정화하는 방법, 을의 인생에서 갑의 트랙으로 단숨에 갈아타는 방법까지 제 모든 정수를 쏟아부었거든요. 이거는 수백만 원짜리 유료 강의로 내놓아도 팔릴 핵심 정보들입니다. 어디서도 못 들어보셨을 내용일 거예요. 영상을 끝까지 보시면 제가 왜 이렇게 자신있게 말씀드리는지 200% 공감하실 거라고 확신해요. 혹시 오늘 저를 처음 보신 분들이라면 아래 더보기란에 1편부터 꼭 보고 오세요. 그래야 제가 오늘 풀어낼 이 소름 돋는 실전 썰들이 단순한 운빨이 아니라 철저한 과학적 설계와 무의식 정화의 필연적 결과라는 걸 온전히 이해하실 수 있으니까요. 오늘 이 편은요, 여러분 인생의 치트키가 될 겁니다. 제가 1번 차크라를 정화하고 단 이틀 만에 몇 달 넘게 저를 무시하던 시공사 사장의 태도가 180도 바뀌고 가만히 앉아있던 저에게 1000만 원 상당의 공짜 담장 공사가 굴러들어온 소름 돋는 반전 실화를 다 풀 거거든요. 그리고 어떻게 이걸 가능하게 만들었는지 그 방법 테크닉까지 다 알려드릴 거예요. 단순히 운이 좋았다라는 말로는 설명이 안 되는 일들이 왜 제 인생에 터졌을까요? 오늘 제가 개개인의 무의식이 어떻게 동기화되는 건지, 그리고 양자 얽힘이라는 게 뭔지 여러분이 정화만 했을 뿐인데 주변 사람들이 왜 알아서 도와주고 상황이 재배열되는 그 일들이 어떻게 일어나는 건지 낱낱이 파헤쳐 드릴게요. 그동안 마음 공부나 끌어당김을 하면서 내 마음 하나 바꿨을 뿐인데 주변 상황이 순식간에 역전되거나 상대방의 태도가 180도 달라지는 경험 한 번쯤은 해보셨을 거예요. 맞죠? 물리적 노력을 1도 안 했는데 모든 게 알아서 풀리는 걸 보면서 대체 이게 무슨 귀신의 조화인가 싶어 얼떨떨했던 그 순간들, 사실 그건 귀신의 조화가 아니라 명확한 에너지의 법칙입니다. 그 기적이 도대체 어떻게 왜 가능한 건지 완벽하게 해킹해 드릴게요. 일체 유심조, 모든 현상은 오직 마음이 지어내는 것. 여러분은 이 문장을 다시는 의심할 수 없게 될 겁니다. 그 확신 하나만 얻어가셔도 여러분 인생은 이미 게이드 트랙에 진입한 거나 다름없습니다. 인생 왜 이렇게 쉬워? 원래 이런 거였어? 제가 정화를 끝내고 육성으로 내뱉은 이 한마디 여러분도 똑같이 하시게 될 거예요. 자, 여러분의 인생 트랙을 갈아탈 준비 되셨나요? 우주 비서실 제대로 써먹는 법, 지금 바로 시작할게요. 그럼 제가 우주에 뭘 주문했고 그 과정에서 어떤 무의식을 정화하게 됐는지 제 실제 사례를 탈탈 털어볼게요. 제가 지난 영상에서 1번 차크라, 뿌리 차크라 정화하고 나서 신기한 일이 있었다고 말씀드렸잖아요. 여기서 잠깐 제발 부탁인데 차크라라는 단어에 꽂혀서 너무 영적인 공부하러 다니지 마세요. 우리 이거 왜 합니까? 최종 목적지는 내 안의 참나를 찾는 길이지만 일단은 현생을 잘 살고 현실에서 돈 잘 벌고 행복해지려고 하는 거잖아요. 삶이 힘들다고 현실은 허상이다, 이런 소리에 취해서 현실에서 도피하는 비실용적인 길로 가지 않으시길 바라는 마음에서 말씀드려요. 이런 공부 따로 안 해도 제 영상만 쭉 보시면 필요한 만큼의 지식은 저절로 얻게 되시니까 그냥 제 영상만 집중해주세요. 다시 본론으로 와서 저도 정화하면서 진짜 역같다, 그지같다, 졸라 힘들어, 다 포기하고 싶어, 이렇게 말했던 순간들이 수없이도 많았어요. 특히 한 달 전에는 정말 미치게 힘들었거든요. 왜 그랬냐면 제가 한 달 전에 집중적으로 정화하던 1번 차크라는 생존과 안전, 그리고 물질화의 힘을 담당하는 에너지 센터예요. 쉽게 말해서 내가 이 땅에서 안전하게 존재할 수 있나? 내가 있는 이곳이 과연 안전한가?를 느끼게 해주는 뿌리 같은 곳이에요. 내가 생각한 걸 현실로 떡하니 만들어내는 그 강력한 힘도 바로 이 1번 차크라 영역입니다.
1번 차크라가 막혀 있는데 끌어당김 하겠다고 노력해봤자 물질화, 현실화 안 됩니다. 제가 1번 차크라를 정화했다고 하니까 혹시 오해하실까봐 미리 말씀드릴게요. 저 사실 차크라 공부 같은 거 따로 해본 적 없거든요. 그저 현실이 제 앞에 힘든 숙제들을 툭툭 던져줄 때마다 도대체 이 감정이 내 몸 어디에 붙어 있는 거지? 하고 찾다 보니까 자연스럽게 에너지 센터들을 알게 된 거예요. 아, 여기가 에너지 센터구나 하고요. 이번에도 오늘부터 1번 차크라를 해결해보자 라고 시작한 게 아니에요. 현실에서 힘든 일이 나타났고 그 감정 에너지의 위치를 따라가다 보니까 그게 딱 1번 차크라 쪽에 꽉 막혀 있다는 걸 직관적으로 알아챈 거죠. 그러니까 저를 무슨 계룡산 속에서 수염 기르고 뭐 기 다루는 도사님 이런 걸로 오해하시면 안 돼요. 저 실용주의자의 맥시멀리스트예요. 제가 전하는 이야기들은 철저히 실체가 있는 실용적인 것들 뿐이에요. 전 사실 얻어지는 게 없으면 시작도 안 하는 사람이거든요. 이 유튜브도 제 안에 참나가 시켜서 시작하긴 했지만 처음에 참나랑 협상까지 했어요. 나 이거 돈 안 되면 안 한다. 시간과 에너지 소비가 너무 많다 라고요. 근데 여러분이 남겨주시는 댓글들이 얼마나 소중하고 힘이 되는지 그거 보려고 하루에도 제 채널을 몇 번씩 확인하고 있더라고요. 요즘에 제가. 그 덕분에 자꾸 대본 쓰고 편집하고 하게 되는 것 같아요. 자, 그러면 1번 차크라가 박살나 있으면 어떤 증상이 나타나는지 하나씩 읊어드려 볼게요. 본인 얘기인지 아닌지 체크해 보세요. 1번, 돈이 있든 없든 늘 쪼들리는 기분이 들고 돈 버는 행위 자체가 고통스러운 노동처럼 느껴진다. 2. 남의 눈치를 심하게 보고 타인의 평가 한마디에 내 하루 기분이 롤러코스터를 탄다. 3. 거절을 못해서 쩔쩔매고 상대방 기분이 안 좋으면 괜히 내 탓인 것 같아서 안절부절 못한다. 4. 내 정당한 권리를 주장할 때조차 떨리거나 죄책감이 든다. 5. 어딜 가나 을을 다처하고 있다. 6. 누가 호의라도 베풀면 아 이거 어떻게 갚지? 하면서 빚진 기분부터 든다. 7. 삶에 거저 주어지는 건 하나도 없고 모든 걸 내가 생고생해서 해결해야만 된다고 생각한다. 8. 이유 없는 불안감에 시달리고 왠지 누군가가 공격할 것 같아서 뒤를 자꾸 돌아보게 된다. 9. 어딜 가나 소음이나 층간소음에 시달린다. 10. 모르는 번호로 전화 오거나 등기 우편만 와도 심장이 덜컥 내려앉는다. 11. 이상하게 과속딱지 끊기고 범칙금 내고 생각지도 못한 송사에 휘말리는 벌받는 상황이 자꾸 생긴다. 12. 자다가 쫓기는 꿈을 자주 꾼다. 13. 머릿속엔 생각은 가득한데 몸이 안 움직인다. 실행력이 없다. 14. 어디론가 사라지고 싶다는 마음이 강해서 이사를 다니거나 이직을 자주 하는 등 한 곳에 정착하지 못한다. 15. 손발이 늘 얼음장처럼 차갑거나 하체가 부실하고 자궁이나 대장, 남자의 경우 전립선 쪽에 문제가 있다. 자, 여기에서 몇 개나 해당하세요? 7개 이상 해당된다? 1번 차크라 무너져 있는 겁니다. 사실 우리 한국 사람들 전쟁이랑 기근, 가난을 너무 뼈아프게 겪었잖아요. 그래서 DNA 자체에 생존 공포가 아주 문신처럼 새겨져 있는 민족이에요. 무의식 바닥에 까딱하면 죽는다라는 두려움이 쫙 깔려있단 말이죠. 요 1번 차크라는 우리 몸의 가장 밑바닥인 회음부 근처에 위치해요. 그래서 생식기, 전립선, 방광 이런 것들을 관장하는 에너지 센터거든요. 자궁이나 전립선은 1번 차크라의 에너지 상태에 가장 예민하게 반응하는 부위이기도 해요. 사실 도움이 되실까 해서 제 얘기를 말씀드리자면 저는 예전부터 자궁 근육이 비정상적으로 자라면서 자궁이 커지는 자궁근종이라는 질환이 있었어요. 근데 무의식을 공부하면서 알게 됐어요. 아, 세상이 안전하지 않다고 느꼈던 내 두려움이 나를 지키기 위해서 자궁을 자꾸만 더 크고 단단하게 만들었구나 하고요. 이 1번 차크라가 상징하는 생존과 안전에 대한 결핍이 몸의 증상으로 나타났던 거예요. 전립선 관련 이슈들도 비슷한 맥락으로 이해해 볼 수 있을 것 같아요. 물론 이거는 제가 어떤 의학 논문을 읽어서 알려드리는 정답은 아니에요. 하지만 제 몸과 마음을 깊이 관찰하면서 얻은 직관적인 통찰입니다. 여러분도 내 몸의 신호가 내 무의식과 어떻게 연결되어 있을까를 고민해 보실 때 하나의 실마리로 참고해 보셨으면 좋겠어서 말씀드려요. 자, 1번 차크라 붕괴 증상을 한마디로 정리해 드릴게요. 온 세상이 나를 공격하는 적군 같고 기댈 곳 하나 없는 전쟁터 한복판에 나 혼자 덜렁 서 있는 그 기분. 그게 바로 1번 차크라가 무너진 사람들의 전형적인 지옥도입니다. 저는 아까 위에 말한 증상 하나도 빠짐없이 다 해당됐던 사람이에요. 특히 제가 제일 힘들었던 게 뭔지 아세요?
내 돈 내고 사람 쓰면서도 스스로 을을 자처하는 꼬락선이었어요. 집 청소 힘들어서 이모님 불렀는데 미안해서 옆에서 같이 걸레질하고 있어요. 수리기사님 오시면 뭐라도 막 챙겨드려야 될 것 같은 거예요. 그래서 막 먹을 거 내오고요. 식당에서 반찬 더 달라는 소리 잘 못해요. 직원들 바빠 보이는데 내가 참지 뭐, 이러는 거예요. 이게 배려 같죠? 아니요. 병적인 눈치 보기예요. 왜 이러는 걸까요? 어린 시절에 안전하지 못한 환경에서 자랐거나 나는 부모님한테 짐이야 라는 죄의식을 품고 살면 무의식이 이렇게 프로그래밍 됩니다. 남의 비위를 맞춰야 이 무리에서 안 쫓겨나고 살아남을 수 있다라는 프로그램 때문에 내 권리를 당당하게 주장하는 것보다 상대한테 미움 안 받는 게 안전하다고 착각하게 만드는 거죠. 그러니까 어딜 가나 을을 자처하면서 을 노릇이나 하고 앉아있는 겁니다. 뭐 하나 거저 주어지는 게 없고 내가 아둥바둥해야만 얻을 수 있는 그 구질구질한 생존 모드를 저는 좀 끄고 싶었어요. 이런 제 고질적인 증상들 살면서 늘 고민이긴 했거든요. 근데 이게 현실에서 아주 처절하게 터진 게 바로 이번에 내 집을 짓고 나서였어요. 여러분, 지금 층간소음 때문에 고통받고 계신 분들 많으시죠? 당장이라도 이사 가고 싶어서 매일 부동산 앱 뒤지고 계신가요? 그렇다면 오늘 제가 수백만 원의 이사 비용 아껴드릴 테니까 제 얘기 딱 1분만 집중해 들어보세요. 결론부터 말씀드리면 지금 상태로는 어딜 이사 가든 똑같으실 겁니다. 아니, 직접 집을 지어서 나가도 결과는 마찬가지일 거예요. 제가 바로 그 산 증인이거든요. 저요? 집 짓기 전에 아파트 살 때는 윗집은 발망치 빌런이 살았고요. 아랫집에는 새벽까지 노래 틀어놓는 웬 미친놈이 살았었어요. 사업장을 옮겼더니 위층에는 막 댄스 학원이 갑자기 들어오고요. 결국에 평생 꿈꾸던 중정이는 단독주택을 지어서 들어왔거든요. 여기에 오면 조용히 살 수 있겠지 생각하면서요. 근데 제가 입주하자마자 앞집, 옆집에서 공사를 막 시작하더니 동네 전체가 난장판이 됐어요. 정말 웃기지 않나요? 영화 시나리오를 써도 이렇게까지 막장으로 공격받는 설정은 못 쓸 거예요. 근데 이 세상이 정말 정교해요. 제 무의식 안에 공격받는 자아가 떡하니 버티고 있으니까 제가 어딜 가든 저를 공격할 준비가 된 상황들이 자석처럼 끌려오는 거예요. 아파트 층간소음은 사실 제 무의식이 보내는 신호였어요. 야, 너 지금 누군가에게 공격받고 불안에 떨어야 만드는 자아가 네 안에 있어. 제발 그 아이 좀 봐. 라고 외치고 있었던 거예요. 근데 저는 그 자아를 들여다보는 대신에 이사라는 도망을 선택했던 거죠. 그게 더 쉬웠거든요. 이 소음에 대한 자아는 어떻게 정화했는지 기회가 되면 다른 영상에서 더 자세히 풀어볼게요. 여튼 내 주파수가 바뀌지 않으니까 신기하게도 세상은 저를 시끄러운 장소로만 콕콕 집어 데려다 놓습니다. 내 무의식을 정화하기 전까지는 이 우주라는 시스템은 여러분을 절대 도망가게 내버려 두지 않거든요. 원래 우주가 이렇게 설계되어 있어요. 일체 유심조, 만물은 마음이 만들어낸다. 기억하시죠? 여튼 그래서 제가 층간소음에서 도망 나와서 제 집을 지었잖아요. 그런데 집 지어보신 분들은 알 거예요. 시공사한테 요구할 게 얼마나 많은지. 이건 당연한 건축주의 권리고 제가 제 돈 내고 정당하게 요구하는 거잖아요. 근데 저는 그 수리 요청 한마디가 잘 안 되는 거예요. 계약서에 도장 찍고 명시된 제 권리인데 전화기 들기 전부터 스트레스 받아요. 아, 저 인간이 또 전화 안 받으면 어떡하지? 알았다고만 하고 계속 미루면 어쩌지? 상대방 대답도 듣기 전에 혼자 시나리오 다 쓰고 스트레스 받다가 결국 전화하기를 미루는 거죠. 결과가 어땠을까요? 겉은 번지르르한 꿈의 집인데 속은 제 스트레스로 어마어마하게 골마 터지고 있었어요. 1번 차크라가 무너진 을의 에너지가 현실에서 어떤 지옥을 만드는지 제가 제 집 지으면서 뼈저리게 체험한 겁니다. 근데 여러분, 여기서 끝이 아니었어요. 우주는 참 정화할 타이밍을 기가 막히게 잡아요. 집수리 때문에 시공사 사장이랑 기싸움 하느라고 기운 다 빠졌는데 동시에 집 바로 앞에서 대형 공사가 시작된 거예요. 그 공사 소음이 집 안으로 막 쏟아져 들어오는데 제 멘탈도 같이 무너지기 시작했어요.
안으로는 시공사 사장한테 이거 고쳐주세요 해야 되고, 밖으로는 그 대형 공사장의 감독한테 가서 너무 시끄러우니까 조치 좀 해주세요 라고 항의해야 되는 상황. 남한테 싫은 소리 한마디 하는 게 죽기보다 힘들고 평생을 을로 사면서 눈치만 보던 저 같은 사람한테 이 두 가지 상황이 동시에 터졌다? 이거는 그냥 스트레스 정도가 아니라 제 영혼이 탈탈 털리는 고문이었어요. 내가 왜 내 돈 내고 지은 내 집에서 이런 눈치를 봐야 되지? 왜 하필 나한테 이런 일들이 한꺼번에 터지는 거야? 난 평생 이렇게 괴로울 팔자인가? 진짜 미치겠더라고요. 제 내면 인격들이 둘이서 안에서 막 싸워대는 거예요. 하나는 야, 너 빨리 나가서 네 권리 주장하고 싸워. 안 그러면 너 손해봐 라고 말하고요. 또 다른 하나는 나는 못하겠어. 말하고 주장하는 게 너무 무서워 라는 자아가 또 있고요. 이 둘이 싸우고 있으니까 속이 골마 터지는 거예요. 여러분, 여기서부터 진짜 중요하니까 눈 크게 뜨고 집중해 주세요. 여기서 현실적 무의식 정화 방법 나갑니다. 이거 못 알아들으시면 안 돼요. 저는 현실에 문제가 생기잖아요. 그러면 밖으로 튀어나가서 사람들과 싸우고 해결하려고 하지 않습니다. 일단 멈춰요. 그리고 내 마음부터 들여다봅니다. 이번에도 머릿속에서는 야, 빨리 시공사 사장한테 연락해라. 공사 감독한테 연락해라. 안 그러면 너 피해본다. 너 바보야? 라고 성화를 했는데 일단 참고 제 시선을 제 내면으로 돌렸어요. 나는 도대체 왜 이 상황이 이렇게 힘들까 궁금해하면서 제 몸의 감각을 하나하나 훑었어요. 그랬더니 1번 차크라가 있는 하복부랑 하체 쪽이 꽉 막힌 듯이 불쾌하더라고요. 그 감각을 피하지 않고 끝까지 느껴줬어요. 정말 힘들었어요. 그래도 버텼죠. 그랬더니 깊은 곳에서 거대한 슬픔이 올라오더라고요. 아무것도 하기 싫고 그냥 이 세상에서 증발하고 싶은 마음, 그런 마음이 올라오더라고요. 그래서 그 마음을 그대로 느껴주고 안쓰러워해줬어요. 이번에도 제가 항상 강조하는 3인칭 시점으로요. 결국에 억눌려 있던 제 내면 아이가 튀어나왔거든요. 초등학교 5학년 때 제 모습이 보여졌어요. 손에는 걸스카우트 신청서라는 종이를 한 장을 꽉 쥐고 엄마 눈치를 보면서 말할까 말까 수백 번 고민하던 그 작은 아이요. 전 어릴 때 학용품, 준비물, 옷 이런 당연한 것들조차 쉽게 얻지 못하는 환경에서 자랐거든요. 뭐가 필요하다고 말할 때마다 엄마가 스트레스 받는 게 눈에 보이고 요구할 때마다 안 돼 라는 소리를 너무 많이 들으면서 자랐으니까 제 욕구는 그냥 늘 죄 그 자체였어요. 친구들이 걸스카우트 단복 입고 행사를 다니는 게 너무 부러워서 그 종이 한 장 들고 벌벌 떨던 그 아이, 그 서러운 아이가 제 무의식 밑바닥에 그대로 살고 있었던 겁니다. 나는 이 세상에 존재할 권리가 없다. 나는 요구할 자격이 없다. 나는 좋은 걸 가질 자격이 없다. 라는 그 프로그래밍이 지금의 을 노릇을 자처하는 저를 만든 거죠. 이번에 그 아이를 만나서 그 아이에게 제일 예쁜 걸스카우트 단복도 입혀주고 갖고 싶다는 거 다 사주고 지금 제가 사는 이 멋진 집을 보여줬어요. 야, 봐봐. 네가 이렇게도 많은 걸 누릴 수 있는 사람이 됐어. 너는 이런 걸 가질 자격이 충분해. 내가 이렇게 만들어줄 거야. 라고 말하면서요. 물론 제 상상 속에서예요, 여러분. 자, 여기까지 저의 아픈 기억을 예로 들어가면서 무의식 정화 방법을 진짜 친절하고 상세하게 풀어드렸어요. 하지만 한 번 보고 넘어가시면 안 됩니다. 이건 지식의 영역이 아니라 체득의 영역이에요. 그래서 감이 잡힐 때까지 몇 번이고 돌려보면서 씹어 삼키셔야 돼요. 제가 오늘 영상 마지막 부분에도 다시 한 번 더 무의식 정화 방법 정리해 드릴게요. 끝까지 들어보시고요. 그리고 여러분, 제가 항상 하는 말이지만 의식 성장이 먼저예요. 저를 믿어보세요. 내 의식의 그릇이 커지지 않으면 제가 아무리 황금 같은 비법을 떠먹여드려도 그게 금인지 똥인지 못 알아봐요. 주식시장에서 개미들이 왜 맨날 쪽박 찰까요? 저평가된 우량주를 눈앞에 갖다 줘도 그걸 알아볼 눈, 즉 안목이 없기 때문이에요. 제가 여러 영상에서 무의식 정화 방법 곳곳에 풀어놨거든요. 근데도 안 들리신다면 지금 제가 여러분 앞에서 과외를 해드려도 끝까지 따라가지는 못하실 거예요.
그러니까 제 영상들 반복해서 보시면서 일단 여러분의 의식 수준부터 끌어올려 주세요. 그래야 제가 드리는 필살기들을 제대로 적용해서 진짜 인생 역전의 효과를 보실 수 있습니다. 지금까지 좋다는 거, 유행하는 기법들 이것저것 다 해보셨잖아요. 근데 진짜 인생이 바뀌던가요? 아니었죠. 이번엔 정말 달라야 되지 않을까요? 제 손 잡고 제대로 한번 가보시죠. 이렇게 제가 1번 차크라를 정화하고 외부 세계가 어떻게 알아서 재배치됐는지 아세요? 이 내면 인격들을 정화하고 나서 상황이 어떻게 반전됐는지 말씀드릴게요. 완전 소름 돋는 양자 도약의 예시이자 트랜스서핑 그 자체예요. 영화 같은 반전 스토리니까 집중해서 들어주세요. 제 새 집, 제가 지은 이 집이요. 원래 계약서대로라면 벌써 담장이랑 주차장 공사가 끝났어야 되거든요. 근데 시공사 사장이 차일피일 미루면서 배째라 식으로 나오고 있었어요. 그리고 문짝 찍힌 거 페인트 수리해달라는 그런 소소한 요청도 한 달 넘게 씹히고 있었거든요. 저는 속으로 담장이 생기면 되게 예쁘고 안정적이겠다라고 하면서 우주에 주문은 넣고 있었지만 현실에 저는 이 사장님이 또 안 해준다 하면 어떡하지? 라고 하면서 벌벌 떠는 쫄보 상태였던 거예요. 근데 1번 차크라를 정화하고 이틀 뒤에 기적 같은 일이 벌어졌어요. 출근길이었어요. 집 앞에 대형 규모 그 공사장을 보는데 그 소음을 들으면서 갑자기 속에서 뜨거운 분노가 확 올라오는 거예요. 아니, 공사소음의 피해 보상은 당연히 받아야 되는 거 아니야? 라는 생각이 들자마자 제 아바타가 홀린 듯이 전화를 걸고 있더라고요. 한 달 넘게 고민만 하던 그 전화를 차 안에서 그냥 질려버린 겁니다. 이렇게 무의식 정화만 하면 내 에고는 알아서 할 일을 하게 되어요. 에고는 그냥 무의식의 꼭두각시거든요. 방금 제가 한 말, 이 말에서 뭔가를 알아채셨다면 님은 깨이신 거예요. 그렇게 전화를 걸었고 결과가 어땠는지 아세요? 저 지금도 소름 돋아요. 저희 집 앞 대형 규모의 공사 감독한테 당신네들 공사 소음 때문에 일상생활에 지장이 심각하니까 피해 보상을 해달라고 당당하게 요구했을 뿐인데 그쪽에서 먼저 저희가 사장님 댁에 담장 공사랑 자잘한 공사들 이런 것들을 그냥 해드리면 어떨까요? 라고 제안을 하는 거예요. 아니, 제가 먼저 담장 얘기를 꺼낸 적이 없다니까요. 그냥 생각만 하고 있었는데 저랑 상관이 1도 없는 앞에 있는 대형 규모의 공사 감독의 입에서 먼저 이런 말이 나왔다는 게 믿기세요? 정말 신기하지 않아요? 여러분, 보통 이런 공사소음 민원 넣어봤자 보상금 몇십만 원 주어지는 게 대부분이에요. 근데 그 보상금의 수십 배가 넘는 제가 그토록 원했던 담장 공사를 통째로 해주겠다는 거예요. 더 재밌는 거는 그 대형규모 공사 감독에게 제가 몇 번이나 그 전에 항의와 대화 시도를 했었는데도 묵묵부답이다가 제가 정화하고 나니까 바로 이런 제안을 받았다는 거예요. 여기서 끝이 아닙니다. 제 문자 다 씹던 우리 집 지은 시공사 사장이요. 그날 그 사람한테도 전화했거든요. 그날 제 전화 한 통에 태도가 180도 바뀌었어요. 이것도 진짜 신기한데 저한테 먼저 얘기하는 거예요. 그 전에는 제가 먼저 얘기하지 않으면 절대 뭔가를 수리하겠다, 고쳐주겠다, 조치를 취하겠다 말하던 사람이 아니었거든요. 근데 저한테 먼저 문짝 찍힌 거는 수리로 안 될 것 같으니까 아예 새 문짝으로 교체해 주겠다고 말을 하고요. 마루 찍힌 것까지 먼저 알아서 다 갈아주겠대요. 답장도 안 하던 양반이 이제는 제가 문자만 하면 꼬박꼬박 답하고 빛의 속도로 움직여요. 이게 바로 주파수 변조의 힘입니다. 제 무의식 속 을의 에너지를 걷어내니까 세상이 저를 대하는 태도가 통째로 바뀌어버린 거예요. 여러분, 너무 신기하죠? 저도 어안이 벙벙해요. 이 모든 원리를 아는 저도 진짜 신기하다니까요. 여러분, 이 말도 안 되는 반전들을 겪고 제 입에서 제일 먼저 육성으로 튀어나온 말이 뭔지 아세요? 인생 이거 이렇게 쉬워? 원래 이런 거였어? 진짜 기가 막히더라고요. 아니, 우주 비서실 직원들이 제 주문을 딱 대기하고 있다가 제가 정화 한번 제대로 하고 주파수 변조 딱 하고 나니까 빛의 손으로 탁탁탁탁 움직이는데 그동안 저는 뭐 하고 있었던 걸까요?
일개 인간의 몸으로 그 좁아터진 시야로 그 개고생을 해가면서 혼자 해결해보겠다고 아동바동 진짜 처절하게도 살았구나 싶더라고요. 여러분, 제가 오늘 영상 초반에 축하한다고 말씀드린 이유 이제 확실히 아시겠죠? 여러분도 이런 인생 사실 수 있다고 제 삶으로 증거를 보여드리는 거예요. 여러분이 지금 겪는 그 개고생은 사실 우주 비서실이 야, 그 낡은 차체에 티코 모의식 좀 바꿔. 그래야 우리가 준비한 람보르기니 보내주지 라고 신호를 계속 보내는 중인 겁니다. 그러니까 여러분 인생에 문제라는 것들이 나타나는 거예요. 주파수를 변조해야 여러분이 원하는 것들이 끌어당겨져 오니까요. 이제 혼자서 낑낑대지 마세요. 무의식 쓰레기 치우고 주파수만 맞추세요. 그러면 인생 진짜 허무할 정도로 쉬워집니다. 제가 그 증거잖아요. 오늘 제 이야기가 여러분 가슴에 불을 질렀길 바랍니다. 자, 이제 여러분도 그 쉬운 인생 트랙으로 갈아타실 준비 되셨죠? 이제 모든 일들이 왜 벌어졌는지 스스로 해킹이 좀 되시나요? 제가 담장 공사, 주차장 수리 뭐 이런 것들 하고 싶다고 우주에 주문을 넣었잖아요. 그랬더니 이 삶이 그 현실에 있는 트랙의 주파수에 저를 맞추려고 정확거리를 제 눈앞에 툭툭 던져준 겁니다. 이번에는 그게 1번 차크라 정화였던 거고요. 이 메커니즘이 이해되시면 진짜 축하드려요, 여러분. 제 영상 보시면서 의식이 깨이신 거예요. 이제 변화될 일만 남았어요. 정화하자마자 그동안 꽉 막힌 일들이 마법처럼 풀려나간 이유? 간단합니다. 1번 차크라를 정화하면서 나는 받을 자격이 없어. 난 남한테 민폐 끼치는 사람이야 라고 생각하던 찌질한 자아를 지워버렸거든요. 그 자아, 내면 인격이 옅어지자마자 전 우주가 알아서 풍요를 가져다 바치는 풍요의 주파수로 순식간에 이동한 거예요. 여기서 진짜 소름 돋는 포인트 하나 짚어드릴게요. 저 시공사 사장이랑 싸운 적 없어요. 앞에 대형 규모 공사장에도 민원 넣고 진상 부린 것도 아니에요. 근데 왜 그들이 알아서 도와주려고 하고 태도를 싹 바꿨을까요? 이거 진짜 대박적인 통찰인데 지금부터 나눠드릴게요. 약간 어려울 수도 있으니까 귀 쫑긋 세우고 잘 들어보세요. 자, 이제부터 진짜 소름 돋는 양자역학 이야기 들어갑니다. 우리 모든 인간은 사실 양자 얽힘 상태로 연결되어 있어요. 이게 무슨 소리냐? 쉽게 비유해 드릴게요. 우리 각자가 가진 개인 무의식을 내 컴퓨터의 로컬 드라이브라고 생각하신다면 집단 무의식은 전 세계 모든 컴퓨터가 연결된 클라우드 서버라고 생각하시면 돼요. 제가 제 무의식을 정한다는 건 단순히 내 컴퓨터에서 악성 코드를 지우는 수준이 아닙니다. 클라우드 서버에 공유된 나와 시공사 사장 사이의 공유 문서 자체를 수정하는 거예요. 제가 제 쪽에서 정화를 끝내고 난 당연히 받을 것을 받는 사람이다 라는 주파수로 진동하면서 공유 문서를 수정하잖아요. 그러면 사장의 무의식에도 그 문서가 실시간으로 업데이트 되는 거예요. 사장은 자기가 갑자기 마음을 고쳐먹고 태도를 바꿨다고 생각하겠죠. 아니요, 착각입니다. 사장은 그저 내 쪽에서 업데이트된 무의식 값에 무의식적으로 반응하고 있을 뿐이에요. 이해되세요? 제가 제 무의식을 정화하면서 공유 문서의 내용을 수정했더니 상대방 쪽이 알아서 태도를 바꾸는 거, 그 메커니즘 이해되세요? 공유 문서 내용이 지아는 을이다 에서 지아는 고객이자 갑이다 라고 바뀌었는데 사장이 어떻게 예전처럼 저를 무시하겠어요. 자기도 모르게 괜히 저한테 미안해지고 제 요구에 빛의 속도로 응하게 되는 겁니다. 이게 바로 우주라는 시스템의 자동 동기화 원리예요. 이게 오늘 핵심 내용이기도 하고요. 여러분, 오늘 정말 어디서도 듣지 못할 얘기 거저 가져가시는 거예요. 제가 왜 이 영상이 수백만 원의 가치가 있다고 했는지 아시겠죠? 개개인의 무의식의 동기화 원리를 이렇게 잘 설명할 수 있는 사람이 얼마나 있을까요? 저를 만나신 여러분은 진짜 운 좋으신 거예요. 근데 사실 저도 제가 이런 내용을 어떻게 아는지 잘 몰라요. 그냥 제 참나가 알려주는 내용을 그냥 전달할 뿐이에요. 자, 여러분, 우리는 보통 뇌로 생각하고 판단한다고 믿죠. 천만의 말씀입니다. 사실 우리의 심장과 세포는 상대방의 주파수를 실시간으로 읽어내고 있어요. 겉으로는 웃고 있어도 속이 불안하다면 상대방의 세포는 그걸 귀신같이 알아챈단 말이에요. 정화 전에 제 상태가 어땠을까요? 제 내면의 죄의식,
불안, 나는 의리야 라는 주파수가 흐르고 있었죠. 그러면 상대방의 무의식은 저를 어떻게 감지할까요? 아, 이 사람은 대충 해도 되는 존재구나. 공격해도 반격 못할 만만한 존재네. 혹은 괜히 같이 있으면 불편한 존재로 인식하게 됩니다. 여러분이 아무리 친절하게 굴어도 무시당했던 이유 이제 아시겠죠? 근데 정화를 끝내고 나면 제 주파수가 당당함과 평온으로 싹 바뀝니다. 그럼 상대방은 이유도 모른 채로 본능적으로 이렇게 느끼는 거예요. 이 사람 분위기가 좀 달라졌는데? 함부로 하면 안 되겠다. 아니면 왠지 이 사람은 부탁을 좀 들어주고 싶네, 도와주고 싶다 라는 마음이 저절로 드는 거죠. 저희 집 앞에 대형 공사장 감독도 저를 만났을 때 자기도 왠지 모르겠는데 귀신에 홀린 것처럼 다 말하게 된다고 했거든요. 이게 바로 말보다 앞서는 에너지의 힘입니다. 억지로 착한 척, 당당한 척 연기하지 마세요. 주파수부터 바꾸면 여러분을 대하는 세상의 공기 자체가 달라집니다. 슬프지만 깨어있지 않은 95%의 인간은 무의식이라는 프로그램대로 움직이는 아바타가 맞습니다. 본인은 자유의지로 산다고 착각하겠지만 사실은 입력된 데이터대로 반응하는 기계에 가까워요. 최근에 한 구독자분이 댓글을 주셨어요. 평생 쌓인 아버지에 대한 원망과 분노를 피하지 않고 몇 시간 동안 밑바닥까지 다 느끼며 울었대요. 그랬더니 신기하게도 아버지가 먼저 손을 내밀고 부녀 관계가 회복됐다는 거예요. 이게 왜 가능했을까요? 이 구독자분이 감정을 온몸으로 느끼면서 정화하는 순간에 클라우드 서버에서 데이터 삭제가 일어난 겁니다. 그러니까 아버지라는 아바타에 입력되어 있던 딸을 괴롭히고 상처 주는 프로그램이 그 즉시 작동을 멈춰버린 거죠. 엄청나죠? 상대방은 자기가 스스로 판단해서 행동한다고 믿겠죠? 아니요, 착각입니다. 사람은 누구나 상대방의 에너지장이 허용하는 범위 내에서만 움직일 수 있어요. 여러분이 정화를 통해서 내 영역을 1번 차크라를 성벽처럼 단단히 세우잖아요. 그럼 상대방은 그 선을 절대로 못 넘습니다. 시스템상 못 넘게 되어 있어요. 그때부터는 여러분을 함부로 대하던 사람들도 예의를 갖추게 되는 겁니다. 이게 바로 우리가 무의식을 정화해야 되는 진짜 이유입니다. 제 말 믿고 정화해보세요. 당당하게 시끄럽게 굴던 윗집 사람들이 말도 안 되게 조용해질 겁니다. 확신해요. 저와 비슷한 환경에서 자란 분들은 1번 차크라 에너지가 약할 수밖에 없어요. 하지만 오늘 제 이야기를 듣고 이거 내 얘긴데 하는 직감이 팍 꽂혔다면 축하드려요. 이제 여러분의 삶의 결이 완전히 달라질 기회를 잡으신 겁니다. 방법은 의외로 간단해요. 나 이제 1번 차크라 정화할 거야 라고 거창하게 시작하지 마세요. 대신 삶에서 짜증나고 힘든 일이 터질 때마다 밖으로만 보내던 시선을 내 내부로 돌리세요. 그리고 올라오는 감정을 오롯이 그냥 느끼세요. 슬프면 꺼이꺼이 애처럼 우시고요. 짜증나면 미친듯이 짜증내세요. 아무것도 하기 싫은 무기력이 올라오면 그냥 그 무기력의 늪에 빠져 계세요. 단 이때 중요한 게 있습니다. 그 감정이 내 몸 어디에서 느껴지는지 그 감각의 위치를 찾아내 보세요. 명치인지 하복부인지 발끝인지 가슴인지 그 자리에 머물면서 가만히 지켜보는 겁니다. 그 감각을 그냥 가만히 지켜보는 거예요. 내 것이 아니라 타인의 것인 것처럼요. 그러다가 문득 어린 날의 내면 아이가 갑자기 머릿속에 떠오르면 따뜻한 연민의 눈으로 위로해 주세요. 3인칭으로요. 근데 여기서 중요한 건 아무런 기대를 하시면 안 됩니다. 빨리 정화해서 좋아져야지 조차도 정화거리예요. 뭔가 기대하는 마음이 들거나 아무것도 안 떠올라서 불안하면 그냥 그것부터 느끼시면 돼요. 아무것도 안 떠오른다. 답답하다. 불안하다. 이거부터 느끼시면 되는 거예요. 아셨죠? 자, 여기까지 오늘 여러분께 자세히 털어드린 무의식 정화의 실전 비법입니다. 뻔한 이론이 아니라 제 인생의 사례를 들어서 정말 자세하고 친절하게 풀어드린 거예요. 앞으로 영상에서도 계속 더 자세한 방법론 풀어드릴 거고요. 답답해 하시는 부분들 저 이미 다 알고 있어요. 해결책도 다 드릴 거예요. 앞으로 저랑 같이 얼마나 성장하실지, 치유되실지 기대되지 않으세요? 여러분, 오늘 제가 깨달은 수많은 포인트들 아끼지 않고 재지 않고 이 긴 영상에 꾹꾹 눌러 담아 풀어드렸습니다. 솔직히 저도 인간인지라 이 정도의 내용을 무료로 풀어도 되나?
라는 생각이 많이 들었어요. 그런데도 불구하고 아끼지 않고 제 깨달음을 풀어드리는 건 따뜻한 긴 댓글 써주시는 분들, 그리고 후원해주시는 분들 덕분인 것 같아요. 정말 감사드려요. 여러분 덕분에 제가 윈윈 게임을 하고 있어요. 정말 감사드려요. 오늘 영상에서 보셨다시피 저는 단순히 이론이나 뇌피셜만 늘어놓지 않아요. 제가 체득한 방법과 깨달음이 제 인생에 어떤 변화를 가져왔는지 제 실제 사례로 눈앞에 보여드려요. 끌어당김 유튜버들 중에 그 이론으로 진짜 자기 인생을 바꾼 사람이 몇이나 될까요? 저는 제가 공부하고 체득한 방법들이 실제로 제 삶을 바꾸고 있다는 걸 여러분께 입증해 드리고 있어요. 여러분이 저를 보면서 희망을 가지고 이 길을 계속 가시길 바라거든요. 궁극적으로는 여러분 안에 진짜 내 집, 참나가 있다는 걸 깨달으실 때까지 계속 저랑 함께 가시길 바래요. 오늘 영상 안에는 여러분의 의식을 단번에 깨울 핵심 포인트들이 정말 많습니다. 특히 꽤 오랫동안 마음 공부를 해오셨는데도 대체 왜 내 현실은 안 변하지? 라면서 답답하셨던 분들, 오늘 그 통찰의 열쇠를 드린 거나 다름없어요. 그러니까 오늘 이 영상은요, 절대로 한 번 보고 끝내지 마시고요. 계속해서 돌려 들으시면서 지식 축적이 아니라 몸으로 체득을 하시길 바래요. 설거지할 때, 운전할 때, 자기 전에 그냥 틀어만 두세요. 반복해서 듣다 보면 어느 순간 무릎을 탁 치면서 아, 이게 그 소리였구나 하면서 세포가 먼저 반응하는 그 순간이 올 겁니다. 여러분의 인생 트랙이 완전히 풍요의 주파수로 갈아타는 그날까지 제가 계속해서 본질을 짚어드릴게요. 이건 개인적인 얘기인데요. 사실 저 요즘 번아웃 불면증이 심하게 와서 육체적으로 정말 한계치에 와 있거든요. 병원에서도 원인을 못 잡길래 한의원에 갔더니 온몸의 기운과 진액이 다 타버렸대요. 다 말려버렸대요. 제가 근 10년 동안 남들이 한 30년 쓸 에너지를 다 태우면서 살았거든요. 한의원에서 아무것도 하지 말고 특히 머리 쓰고 말하는 거는 독이니까 절대 하지 말라고 하더라고요. 그래서 유튜브 몇 달 쉴까? 아직 구독자도 얼마 안 되고 이거 돈도 안 되는데 가끔 헛소리 하는 인간들도 있고 이거 몇 달 쉬어? 이런 생각을 품고 잠든 날이었거든요. 근데 그날 밤에 기가 막힌 꿈을 꿨어요. 커다란 수조들이 여러 개 있는데 세상에 본 적도 없는 아름다운 색깔의 물고기들이 떼지어 다니는 거예요. 너무 아름다워서 넋을 잃고 보는데 갑자기 한 수조의 물고기들이 색깔을 잃고 회색빛이 되더니 죽어가는 거예요. 제가 너무 놀라서 그 물고기들을 하나하나 건져서 다른 수조로 옮겨줬거든요. 그랬더니 그 즉시 생기가 돌면서 다시 살아나는 거예요. 그 꿈을 꾸고 잠에서 깨자마자 저 울었잖아요. 지금도 울컥하는데요. 단 몇 분이라도 제 영상을 듣고 치유받는 분들, 저와 함께 무의식 정화를 시작하면서 치유되고 있는 여러분이 제 꿈속에서 그 죽어가던 물고기들로 상징적으로 나타난 거라는 걸 직관적으로 알았거든요. 어쩌면 내가 지금 내 인생의 사명을 다하고 있구나. 내가 이 일을 멈추면 안 되겠구나 라는 생각을 했어요. 여러분 소중한 댓글 남겨주셔서 정말 감사해요. 자꾸 듣다 보니까 저절로 깨닫게 된다. 지아님 영상만 기다린다. 듣기만 해도 치유가 돼서 어린 시절 생각에 한참을 울었다. 이런 고백들 읽을 때마다 제 가슴이 얼마나 뜨거워지는지 몰라요. 지금도 또 감동이 올라오고 있거든요. 느껴지세요? 여러분 덕분에 제가 유튜브를 이어나갈 힘을 얻습니다. 안 그랬으면 저 벌써 유튜브 때려치웠을걸요? 제가 시작은 잘하는데 끝까지는 잘 못하거든요. 요즘 그런 생각을 자주 해요. 내가 이 채널을 통해서 이런 얘기 전달하려고 그토록 혹독한 삶을 버텨내며 살아왔구나. 내 과거의 그 모든 찌질함과 아픔들이 누군가의 상처를 어루만지는 도구가 되고 있구나. 그때 죽지 않기를 정말 잘했다. 이런 생각들요. 제 진심이 여러분의 무의식 깊은 곳까지 전해지기를 간절히 바랍니다. 여러분, 무의식 쓰레기 치우시고 주파수만 맞추세요. 그러면 인생 진짜 허무할 정도로 쉬워집니다. 제가 그 증거잖아요. 자, 오늘도 외부가 아닌 내면에 집중하는 하루 보내시고요. 무의식 정화하면 자동으로 우주 비서실 가동되는 거 잊지 마시고요. 그러면 우리는 다음 영상에서 만나요. 빠잉!